원래 평소에 이렇게 춤을 추다가 주변을 한번 싹 이렇게 보면은 저희만 되게 땀을 뻘뻘 흘리고 있었는데 오늘은 여러분들도 여유가 막 있어 보이진 않네요. 오늘 확실히 날씨가 덥긴 좋은가 봐요. 아, 이야 너무 습하고 꼬리꼬리하고 오는 길에 유성이 형이랑 싸울 뻔했거든요. 아, 기분이 너무 불쾌해. 오늘 한 명만 걸려봐 진짜. 농담입니다. 농담이고 유성이 형이랑 싸운 적도 없어요. 그냥 막 한 말이고. 아, 네? 네. 저희가 이제 공연이 몇 곡 안 남았어요. 지금 한 두 곡 정도 남아있는 걸로 알고 있는데, 아, 이대로 비가 안 와서 2차도 다시 여러분들이랑 같이 즐거운 시간 보냈으면 좋겠으니까, 여러분들도 속마음으로 계속, 아, 이 시간이 영원하길 이렇게 생각해주시면 참 좋을 것 같습니다. 아, 2차는 저희가 좀 색다른 공연을 준비했어요. 하는 거야 뭐 똑같겠지만 방식을 좀 색다르게 해볼 예정이니까 1차 공연도 재밌게 봐주시고 시간 되시면은 조금 쉬었다가 2차 공연도 보러 오시면 좋겠습니다. 그러면 나머지 하고 싶은 말은 저희 마지막 곡 하기 전에 한 번 더 다 같이 얘기하는 걸로 하고 일단은 다음 곡 한번 시작해보도록 하겠습니다. 제가 아니다. 네, 여러분들 박수! 요!
네, 여러분 잘 보셨나요? 네, 저희 팀 이름은 2F였고요. 저희가 이제 마지막 곡 하기 전에 여러분들께 마지막 인사드리고 마치려고 해요. 그 전에 멤버들 한 명씩 오늘 공연 어땠는지 유성이한테 유성이부터 먼저 시작해 볼게요. Let's go, let's go. 오늘 굉장히 날씨가 영상 신촌에서 버스킹 하면서 제일 바람도 시원하고 그런 날이었는데 햇빛도 없고 제일 좋은 날이었어요. 반대로 그래서 힘들긴 했는데 환호를 많이 해주시고 많이 많이 봐주셔서 정말 정말 감사하면서 힘냈습니다. 하나 네, 오늘 공연 너무너무 재밌었고요. 잠깐만요, 팀에 래퍼 있는 것 같은데. 네, 저희가 이제 또 한국 활동이 아닌 또 이제 또 타지 해외에서도 공연을 해요. 시간이 되시는 분들은 인스타그램 보고 저희 공연 일정 맞춰서 한번 놀러 오시면 너무너무 좋을 것 같습니다. 오늘 공연 감사합니다. 네, 뭐 늘 찾아와 주시는 분들 너무 감사드리고, 처음 보신 분들도 앞으로 두 번, 세 번 더 자주 볼 수 있게 되면 좋을 것 같아요. 제가 또 기억하는 거는 나름 자신 있는 편이니까 편하게 다가오셔서 저 다음에 떠올 테니까 그때 인사해 주세요 이렇게 말씀해 주시면, 물론 한 번은 안 될 수도 있는데 두 번, 세 번 조금만 더 인연 쌓아가다 보면 저는 정말 다 기억하고 싶고 기억할 거니까 오래오래 함께 했으면 좋겠습니다. 감사합니다. 네, 저희가 공연 끝나고 멤버들이 티박스를 들고 한 바퀴 돌 건데 혹시 현금이 있으신 분들은 공연 재밌게 보신 분들 한해서 한 번씩 넣으시면 너무너무 좋을 것 같고요. 저희가 한 10분 정도 휴식 시간을 가진 다음에 포토타임도 진행할 거예요. 여러분들하고 같이 셀카도 찍으면 너무너무 좋을 것 같습니다. 그러면 마지막으로 하기 전에 인사드리고 마치도록 할게요. 저희가 하나 둘 셋 하면은 감사합니다 할 거니까 여러분들도 뭐 하고 싶은 말씀 아무거나 해주시면 너무너무 좋을 것 같습니다. 하나 둘 셋 감사합니다. 행복되는 하루에 시작이 되는 이 노래 네 옆에서
일어난 기분 뭐 같이 철없이 부자 중천하 제 기분 James 웹밤에 있는 내 스쿨 구분 등 발간이 전부 다 팬이 우와 feel like I'm 17 이런 도못해만 되는 불행과 같이 살기에는 내 시간이 너무 아깝지 man You're gonna deserve it A fortune is unnecessary 다시피 인생은 원래 그지 같아 그러니 조금만 힘을 내 구겨진 인생을 연중하는 우리 미군의 베이베이 차분히 다 막적인 연중 왜 we got plenty more pages 닥쳐 baby 올라갔다 내려가는 주식같이 알다가도 모르겠는 인생 뭐 같지 항상 보시고 물 한 모금 마시길 자 여기서 비타민 지금까지 12번 공연 봐주셔서 너무너무 감사하고 지금부터 멤버들이 티박스를 돌고 한 바퀴 돌 건데 공연 재밌게 보신 분들 한 번씩 넣으시면 너무너무 감사하겠습니다. 감사합니다.
To be strong.